2. 반대신 1. 2. 3. 4 얼굴이 잘생긴 사람을 늙어가는게 슬프겠지 아무리 화려한 옷을 입어도 저녁이 변없게 되니까 내 손에 주름이 있는 건 일목이 내 인생의 문장이고 바람에 주름이 있는 건 버리지 못한 욕심의 흔적 노래 굉장히 좋은데 약간 까다롭긴 하죠? 생각보다 그런데 이렇게 한 번 더 배우고싶은 적 있죠? 들어서 하시는 거고 이렇게 배워서 하시는 거고 노래가 또 맛이 달라져죠 그쵸? 얼굴이 잘생긴 사람은 그 한 반박자 싣은 게 굉장히 깎아질 수 없죠? 하다보니까 이제 두 가지 마리가 그쵸? 맞아요 맞아요 이 노래의 특징이 이렇게 반박이 다 싣고 들어가게 되어있어요 자 이제 처음에 이 노래에 멜로디를 조금 입히셨잖아요? 그러면 거기다 내 감정을 좀 실으시면 돼요 그쵸? 얼굴이 잘생긴 사람은 늙어가는 게 슬프겠지 노래는 괜찮은 것 같다 느낌이 좀 그렇다 이런 느낌이죠? 그래서 가사대로 내가 자꾸 감정을 가지고 하실래요? 얼굴이 잘생긴 사람을 늙어가는 게 슬프겠지 어떤 사람? 우리 한기영님 같은 사람 이렇게 잘생기신 분은 아이고 늙어가는 게 막 억울해 저는 안 억울해 한 번 더 감정을 가지고 얼굴이 잘생긴 사람은 늙어가는 게 슬프겠지 아무리 화려한 옷을 입어도 자 이제 여기서 사진이 나왔어요 기억이 모르는 사진이 나왔어요 아무리 화려한 이고 화 아무리 화려한 옷을 입어도 이렇게 되죠 그쵸? 여기가 까다로워요 첫번째로 까다로운 것이 여기에요 아무리 화려한 옷을 입어도 잘하셨어요 한 번 더 아무리 화려한 옷을 입어도 삼촌 화 화 말고 화 화 화요일이야 화 아무리 화려한 옷을 입어도 아무리 화려한 옷을 입어도 저녁이면 벗게 되니깐 자 여기는 이제 이런 부분을 딱 같더라고 해요 그냥 잘라 잘라서 할거에요 벗게 되니깐 그쵸 끊을거에요 아무리 하려는 한 번 더 갑니다 아무리 하려는 한 옷을 삼총 덤벅치니까 그냥 떡상처럼 하면 돼 자 한 번 더 아무리 화려한 옷을 입어도 시작 아무리 화려한 옷을 입어도 저녁이면 벗게 되니깐 거기에서도 숨을 조금 빼셔도 되겠네요 돼는 다 강이죠 강자들이니까 되니깐 귀에는 약하게 가면 돼요 저녁이면 벗게 되니깐 오 좋아요 내 손에 내 손에 주름이 시작 내 손에 주름이 있는 것 길고 긴 내 인생에 길고 긴 내 인생에 길고 긴 내 인생에 자 그 다음엔 마음에 자 느낌없는 마음 말고요 마음에 말고 느낌을 가지고 마음에 주름이 있는 것 정확하게 잘 하셨어요 왜냐면 있는 눈 앞에는 반박심도가 없네요 그렇죠 마음의 주름이 있는 것 왜 그렇다고 버리지 못한 욕심에 버리지 못한 욕심에 자 여기 멜로디 한번 볼게요 제가 먼저 불러드리겠습니다 한번 들어보실까요 버리지 못한 욕심에 근처 그렇죠 여기도 조금 까다로운 것 버리지 못한 욕심에 자 욕심은 갓드름이에요 버리 갓드름이죠 못한 갓드름이고 욕심 갓드름이에요 그리고 애가 떨어지세요 애가 반박 떨어질 때 반응이 떨어질 거예요 버리지 못한 욕심에 근처 잘 쓰셨어요 버리지 못한 욕심에 근처 자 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